主啊，我們多次得罪了你無限的美善，求你寬恕並指引我們，賜予我們勇氣和力量，努力重建與他人和大自然的關係。主啊，我們在這裏聆聽你的聲音，這樣為他們正應驗了依撒意亞的預言，說：你們聽是聽，但不了解；看是看，但不明白。因為這百姓的心遲鈍了，耳朵難以聽見，他們閉了眼睛，免得眼睛看見，耳朵聽見，心裏了解而轉變，而要我醫好他們。上主的話。基督，我們讚美你。無論我哋人願意或者唔願意，遲早一日都要離開呢個世界。到時我哋可以留低啲乜嘢，或者可以帶走啲乜嘢呢？人係從愛而嚟，生活喺愛裏邊，最後我哋都要翻返去愛嘅根源。我哋要留低嘅係基督嘅愛喺世上，要帶走嘅亦都係基督嘅愛翻返去天父嗰度。喺世界上，只有用愛建立嘅，正唔會腐朽，唔會被遺忘。今日我哋必須要生活喺愛裏邊，死後亦都會將愛嘅種子，好似周圍嘅植物一樣世世相傳，生生不息。主耶穌話：我就係復活，就係生命。信從我嘅，即使死咗，仍要活着。凡活着而信從我嘅人，永遠唔會死。基督嘅復活係我哋天主教信仰嘅根基。聖保祿宗徒曾經話：假如基督冇復活，咁樣我哋嘅宣講係空嘅，而你哋嘅信仰亦都係假嘅。死亡對基督徒嚟講並唔係終結，我哋死咗之後唔係一堆嘅塵土，而係要繼續活住喺基督之內。我哋就係世界上係以愛德行善，將寶藏財富寄託喺天國，並且期待復活。十字架係天主為愛我們而付出的代價。若我們願意回頭悔改，也必須準備好付出代價。主，你對我們的愛不惜任何犧牲，我們願意效法你，糾正我們對萬物的態度，使我們脫離敗壞的控制，得享你通過十字架帶來的永並我上主，並我中他的名，讚美我上主。